హాయ్ ఫ్రెండ్స్, ఒక్క పాయింట్ చెప్పాలనుకునేది ఏంటంటే ప్రతి ఒక్కరు చూసిన వాళ్ళు నచ్చిన వాళ్ళు ఖచ్చితంగా లైక్ కొట్టండి. లైక్ కొట్టడం వల్ల ఈ వీడియో చాలామందికి ఇంకా రీచ్ అయ్యేకి చాలా ఛాన్సెస్ ఉంటాయి అనమాట. అదొక్కటి నేను రిక్వెస్ట్ చేస్తున్నాను నా సైడ్ నుంచి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్ అండ్ ఎంటర్టైన్మెంట్ ఛానల్. నేను మీ హర్షద్. సో ఈరోజు ఒక అతని ఎక్స్పీరియన్స్ మీతో షేర్ చేసుకోవాలనేసి అండి. ఇతను వాయిస్ రికార్డింగ్స్ పెట్టాడు. ఆ వాయిస్ రికార్డింగ్స్ అన్ని ముక్కలు ముక్కలుగా ఉంటే మొత్తం అటాచ్ చేశాను నేను. వినండి. అండ్ ఎవరైనా సరే ప్లాన్ చేసే ముందు మినిమం నాలెడ్జ్ అండి. చూడండి, చాలామంది కామెంట్స్లో కూడా పెడుతున్నారు, ఒక సంవత్సరం స్టడీ చేయాలి, రెండో సంవత్సరం 10 తేవాలి, 20 తేవాలి. ఇలా నేర్చుకోలేమండి. ఎప్పుడైనా సరే ఎప్పటికీ నేర్చుకోలేము. మన దగ్గర అనిమల్ లేనిది, దాన్ని మనం చూడనిది, దాన్ని మనం స్టడీ చేయనిది మనం నేర్చుకోలేము. అండ్ మినిమం అనేది ఒక 50 ఫ్లాగ్తో స్టార్ట్ చేస్తేనే మీకు తెలుస్తాయి అనమాట. 5, 10, 15 మీకు ప్రాబ్లం రాకపోవచ్చు, ఛాన్సెస్ తక్కువ. మీ ఫైనాన్షియల్ పొజిషన్ని చూసుకొని మీరు ప్లాన్ చేసుకోండి. అందరూ ప్లాన్ చేయలేరండి. ఇప్పుడు నేను కానీ వేరే ఫార్మర్స్ కానీ ఎవరైతే మేము రన్ చేస్తున్నామో ఎడ్యుకేటెడ్, మా జాబ్ బేస్ మీద మేము ఇది పెట్టుకొని డిపెండ్ అయ్యి చేస్తున్నాం. ఇంకా కొంతమంది చేసేవాళ్ళు ఫ్యామిలీ బ్యాక్గ్రౌండ్ బాగుండి వాళ్ళు చేస్తున్నారు. లేదు, మీకు ఫ్యామిలీ బ్యాక్గ్రౌండ్ లేదు, ఇది లేదు, కాకపోతే మీరు ఓన్గా కష్టపడగలుగుతారు, మీకు అంత ఇంట్రెస్ట్ ఉంది, ఈ ఫీల్డ్లో మేము నిలబడగలము అని నమ్మకం ఉన్న వాళ్ళు మాత్రమే చెయ్యండి. దానికన్నా ముందు మీరు ఏదైనా ఫామ్లోకి వెళ్ళి, పర్టికులర్లీ రైనీ సీజన్ ఆగస్టు, జూలై, ఆగస్ట్, సెప్టెంబర్ ఈ నెలల్లో ఒక 2 నెలలు గడిపిరండి. అంటే ఇప్పుడు నాలాంటి ఫామ్స్కి వచ్చారనుకోండి, మీకు ఏముండదండి. తిన్నామా, తెల్లారిందా, పడుకున్నామా, ఇట్లే ఉంటుందన్నమాట. ఎందుకంటే ఏముండదు. అక్కడ పొద్దున్న ఫుడ్ పెడతాం, మధ్యాహ్నం ఫుడ్ పెడతాం, సాయంత్రం ఫుడ్ పెడతాం, పడుకోబెడతాం. ప్రాబ్లమ్స్ అనేవి చాలా తక్కువ. కొత్తగా స్టార్ట్ చేసి మీ చుట్టుపక్కల ఎక్కడన్నా ఉంటే వాళ్ళ పర్మిషన్ తీసుకొని వాళ్ళ ఎప్పుడు ఫ్రీక్వెంట్ విజిట్ చేయండి. వారానికి ఒకసారి వెళ్ళండి, చూడండి. అండ్ ఈ పర్టికులర్ సీజన్లో మీరు ఎంత టైం స్పెండ్ చేయగలిగితే అంత ఇది ఉంటుంది. మార్నింగ్ వెళ్ళిపోవాలి, అప్పుడే మీకు తెలుస్తాయి ప్రాబ్లమ్స్ ఏమున్నాయనేసి. అట్లా మీరు స్టడీ చేయాలి. ఈవెన్ ఇప్పుడు చూడండి, నా యూట్యూబ్ ఛానల్లో నేను ప్రతి ఒక్కటి దీని మాదిరి పెట్టానండి, ప్లేలిస్ట్ మాదిరి పెట్టాను. ప్లేలిస్ట్లో ఒకటి డిసీజెస్ అని ఉంది, అవి చూడండి. మినిమం నాలెడ్జ్ మీకు ఖచ్చితంగా వచ్చేస్తుంది. దాంట్లో నేను ట్రీట్మెంట్ కూడా పెట్టాను, ఎలా ఉంటాయి అనేది కూడా చెప్పాను. ఇంకా వ్యాక్సినేషన్స్ అనేసి ఇంకో ప్లేలిస్ట్ ఉంది, వ్యాక్సినేషన్స్. ఇంకా జనరల్ ఇన్ఫర్మేషన్ ఉంది, అది లైవ్ స్టాక్ అనే ప్లేలిస్ట్లో ఉంటుంది. ఈ 3 మీరు జనరల్ ఇన్ఫర్మేషన్ కావాలంటే ప్లేలిస్ట్లో చూసేసుకోండి. లేదు, మీకు డిసీజెస్ గురించి, మీరు మెయిన్ డిసీజెస్ గురించి తెలుసుకోవాలి, వ్యాక్సినేషన్స్ గురించి తెలుసుకోవాలి, ఇవి మాత్రం కవర్ చేసుకోండి. మొత్తం కలిపి నాకు తెలిసి 20 వీడియోస్ కూడా లేవు అనుకుంటా, గుర్తులేదు నాకు, చేసేసాను. మీరు ఒకసారి అబ్జర్వ్ చేయండి ఏ ప్రాబ్లమ్స్ నేను చెప్పాను దాంట్లో. ఎలాంటి మేజర్ అవుట్ బ్రేక్స్ అవే. ఇంకొకటి, ట్రీట్మెంట్ నేర్చుకోవాలని మాత్రం ట్రై చేయకండి. అంత ఈజీ కాదు. ఎందుకంటే సిమ్టమ్స్ని బట్టి ట్రీట్మెంట్ ఉంటుంది, కానీ స్టాండర్డ్ ట్రీట్మెంట్ ఉండదు వీటిలో. ఎందుకంటే వీటిలో మ్యాక్సిమం వైరల్ డిసీజెస్ వల్లనే ఎక్కువగా అవుట్ బ్రేక్ అనేది, మోర్టాలిటీ అనేది జరుగుతుందండి. ఆ వైరల్ డిసీజెస్కి ఎక్కడైనా సరే, మనుషులకైనా వైరల్ డిసీజెస్, ఇప్పుడు కరోనా లాంటిది, వీటికి మందులు ఉండవు. సిమ్టమ్స్ని బట్టి ఆ మందు ఇస్తారు, తగ్గుతుంది, కంట్రోల్ చేసుకోవాలి. సెకండరీ ఇన్ఫెక్షన్ని తగ్గించుకోవాలన్నమాట. ఆ యాంటీబయాటిక్ ఏది యూజ్ చేస్తామనేది సిచ్యువేషన్ని బట్టే మనం ఇచ్చేసుకోగలం తప్ప స్టాండర్డ్ మెడిసిన్ అనేది అయితే లేదండి. సో ఇంకా ఈ ఇంట్రెస్ట్ చూడ. హాయ్ సార్, నమస్తే. మై నేమ్ శ్రీనివాస్, వెస్ట్ గోదావరి ఊరు మాది. సార్, నా ఎక్స్పీరియన్స్ ఏంటంటే సార్, మామూలుగా ఒక 19 గోటాస్ తెచ్చుకున్నా సార్. నేను తెచ్చుకుంటే ఏదో క్యాజువల్గా పెంచుకుందామని చెప్పి అనుకున్నాను. నేను అనుకొని మాకు దగ్గరలో గోదావరి ఉంటుంది, గోదావరి దగ్గరికి తీసుకెళ్ళి అక్కడ మధ్యలో ఉంటాయన్నమాట గట్లు, అక్కడ పెట్టడం జరిగింది సార్. పెడితే తీసుకెళ్ళిన 15 రోజులు 10 రోజులు అయింది సార్. ఇంకా స్టార్ట్ అయింది ఒకటే మూతు గజ్జి కింద వచ్చేసింది. అదే మూతి బొబ్బర్లాగా, అదే పొక్కులు కింద వచ్చేసి బాగా ఆ గజ్జి కింద వచ్చేసి మొత్తం ఒకటే చనిపోవడం జరిగింది. చనిపోయినాయి. ఇంకా అలాగే నేను కూడా ఒక 3-4 months బాగా డిస్టర్బ్ అవ్వడం. ఇదేంట్రా బాబు, ఇది ఏదో టైంపాస్ కదా, పెట్టుకుందాం, డెవలప్ చేద్దాం బ్రీడ్ అని అనుకుంటే ఇలా జరిగింది ఏంట్రా బాబు అని చెప్పి అలాగే ఇబ్బంది పడుతూ గల లాస్ట్కి వచ్చేసరికి 10 యానిమల్స్ మిగిలినాయి. 10లోని కూడా 2 చనిపోవడం జరిగింది. లాస్ట్కి 7 యానిమల్స్ ఎన్ని మిగిలినాయి సార్. మొత్తం అన్నీ పోయి తర్వాత ఇంకా వీటిని అమ్మేద్దాం ఉంచుదాం అని చెప్పి నేను ఆలోచించుకుంటూ ఉన్నాను. ఉన్న తర్వాత సర్లే, పెట్టాం కదా, అమ్మేయటం ఎందుకు, మళ్ళీ సడన్గా అమ్మేసుకొని ఇంకా మనం లాస్ అయ్యేదానికంటే మన ఊర్లో మన ఇంటి పక్కన ఉండేవాళ్ళు
మాటలే బాగా ఇబ్బందికి గురి చేసే విధంగా ఉంటాయి కదా. అది ఇది అని చెప్పి మాట్లాడుతుంటారు. వాళ్ళకి ఏదో తెలిసినట్టు మనకి ఏదో తెలియనట్టు. ఇలా జరుగుతూ ఉంటే అవి తీసుకెళ్ళి మళ్ళీ ఇంటికి తీసుకొచ్చి కొన్ని రోజులు పెట్టుకున్న తర్వాత మళ్ళీ తీసుకెళ్ళి లంకలో పెట్టేసిన తర్వాత అలా ఉన్న తర్వాత నెట్లో సెర్చ్ చేయడం మొదలుపెట్టాను. ఎవరైనా మంచిగా మెడిసిన్ అది ఎవరైనా చెప్తారా అని చెప్పి. అంతకుముందు ఈ మెడిసిన్ అమ్మేవాళ్ళు కూడా వాళ్ళు ఏమిస్తారో మనం ఏమేస్తామో మనకేం అర్థం కావట్లేదు. తర్వాత మనకి వీకెండ్ ఫార్మింగ్ అని చెప్పి ఒక ఛానల్, ఒక వీడియో వచ్చింది యూట్యూబ్లో. ఇంకా వీడియోస్ చూస్తూనే ఉన్నా ఇంకా కంటిన్యూ చూస్తూనే ఉన్నా. రెగ్యులర్ చూస్తూ ఉంటే మన గురుగారు అవినాష్ గారు ఈ కడప నుంచి అని చెప్పి వీకెండ్ ఫార్మింగ్ వీడియోస్ పెడుతూ ఉన్నారు. ఇంక నేను ఆల్మోస్ట్ ఒక 60-70 వీడియోస్ 100 పైన ఉన్నట్టున్నాయి. కానీ నేను ఆల్మోస్ట్ వీడియోస్ అన్నీ చూసేసాను సార్. చూసేసిన తర్వాత సార్ నెంబర్ ఉంది, మన వీడియోస్లో పెట్టేవారు సార్. పెట్టేటట్టుగా మనం వర్క్ చేసుకోవాలి. మన దగ్గర ఉన్న వనరులు కానీ మనకి గోదావరి పక్కనే సార్ మనకి. ఇక్కడ ఏదైనా ప్లాన్ చేద్దామని దీంతో యూట్యూబ్ చూసే నేను ఇంకేదో చేసుకుందాం అనే ఉద్దేశంతో ఏదో తెలియక మా ఇంటి పక్కన కొంచెం కొవ్వూరులో 4 లైన్ బ్రిడ్జి పక్కన వేరే వాళ్ళ దగ్గర ఉంటే తీసేసుకున్నాం. ఒక 10 పెద్దవి అన్నీ చెత్త చెదరం మొత్తం ఒక 20 సాల్తీల వరకు. ఒక పోతేమో మన తుని సైడ్ వెళ్ళి, ఇప్పుడు మీకు వీడియోలో పెట్టిన పోతు తుని సైడ్ వెళ్ళి కత్తిపూడి దగ్గర తీసుకున్నా సార్. అది 22,000 పడింది. అయితే అప్పటికి అవి ప్రెగ్నెంట్స్ అన్నారు. తీసుకొచ్చిన తర్వాత ఇంకా నరకం సార్. మేకలన్నీ నేర్పిస్తున్నారు చూడండి. మనశ్శాంతిగా ఒక వ్యాపారంలో 1,00,000 రూపాయలు పోయినా అంత బాధ అనిపించలేదు, కానీ మనశ్శాంతిగా నిద్రపోలేకపోయాను సార్. ఎంత నరకం చూశానంటే, ఏంటి సార్ తీసుకెళ్ళి పెట్టిన 1-2 నెలలకే ఈ పిల్లలు రోజుకొకటి చనిపోతుంది. అసలు ఏంటో తెలీదు మనకి. దాంట్లోనేమో అనుభవం లేదు. ఏం మందు తెచ్చేయాలి, ఏం చేయాలి, ఒకళ్ళు అడిగితే ఒకళ్ళు చెప్తారు. ఇంకా నాకు దాదాపు మొన్న జూలై వరకు కూడా నాకు దాంట్లో అనుభవం లేదు, ఏం తెలుసలేదు. మళ్ళీ సీజన్ బేస్డ్గా అక్కడ బిజినెస్ నడిచింది మనది. ఆ బిజినెస్ కూడా ఈసారి లాక్డౌన్ వల్ల ఒక 8 lakhs ఎంత నడిచినా మనకి ఏం పెద్ద డబ్బులు మిగలలేదు. 1.5 lakh ఎంత మిగిలినాయి. ఇంకంతా తలనొప్పి. ఇక్కడేమో ఇవన్నీ చనిపోయినాయి. 6 మిగిలినాయి సార్. ఆ 6 మీకు వీడియో తీసినాయి. 6ను ఇంకో ఆయన ఉంటారు, ఆయన 3 ఉంటాయి. ఆయన వర్క్ చేస్తాడు మన దగ్గర. ఆయనకి జీతం ఇచ్చి 3 ఇలా చూసుకునేలాగా మనకి పెట్టుకున్నాం. అయితే ఏంటంటే ఆయన చూసుకుంటున్నాడు. వీటిలో ఉండగానే మళ్ళీ మా పార్ట్నరు రాజమండ్రి దగ్గర కోరుకొండ అని ఉంటుంది ఒక ఏరియా, ఆ గోకవరానికి దగ్గర. అక్కడికి వెళ్ళి తీసుకొచ్చాం 10. అయ్యి హైలైట్ మేకలు సార్. మీరు చెప్పినట్టు బ్లాక్ అదే సార్ మొన్న ఒక వీడియో పెట్టారు కదా, అది అనంతపురం దగ్గర ఎవరో 100 మేకలు అమ్ముతారు అని చెప్పి అన్నారు కదా. అలా మంచి మేకలు, కానీ అవి కూడా 1-2 బతికినాయి అంతే పిల్లలు. అవి కూడా పిల్లలు మొత్తం పాడేసి తీసుకొచ్చి చనిపోయినాయి. 2-3 ఉన్నాయి అంతే. అయితే ఇంకా మనకేం ఇంకా సర్లే అని చెప్పి వాడు తీసేస్తానంటే ఇంకా మళ్ళీ వాడి దగ్గర నేనే తీసుకొని ఇప్పుడు అవి అన్నీ 20 నెంబర్స్ ఉన్నాయి. ఆల్మోస్ట్ అన్ని ప్రెగ్నెన్సీలే. 2 బేబీస్ పుట్టినాయి. అవి 2 months అయింది సార్. 2.5 months 2 months అయింది. బాగానే ఉన్నాయి పిల్లలు. ఇంకా బాగా చూస్తున్నా సార్ యూట్యూబ్లోనే. ఇంకా ఏదైనా మనకి దొరుకుద్ది కదా. ఎవరైనా మనకి దీంట్లో ఏదేదో చెయ్యాలి, ఎవరైనా హెల్ప్ తీసుకొని మనం వీటిని డెవలప్ చేసుకుంటూ వెళ్దాం. వీటి తోడుకి సక్సెస్ రేట్ చూపిస్తే 20 తోటి ఇంకొక 20 కొందాం. ఒక్కొక్క యానిమల్లో 10,000 ఉంటుంది కదా, ఇంకో 2 lakhs పెట్టి మనం చేసుకుందాం అని వెయిటింగ్ సార్. ఇది సక్సెస్ అయితే దీని నుంచి ఇంకా మనం రిటర్న్ వెళ్దాం అనే ఆలోచనతో ఉన్నా సార్. జరిగింది అయితే ఇది సార్. ఈ సంవత్సరం అయితే ఇప్పటివరకు ఏం మనకి ఇప్పుడు ఈ మధ్యకాలంలోనే దగ్గర టైంలోనే తక్కువ వాటి మీద అయినా కానీ చెడబర వ్యాక్సిన్ వేయించాను సార్. తర్వాత మీరు చెప్పినవన్నీ నేను రాసుకున్నాను సార్. మొత్తం రాసుకొని ఆ ఏటాలు వ్యాక్సిన్స్ మొత్తం సీజన్ బేస్డ్గా మార్చ్ నుంచి 1 year ఎండింగ్ వరకు ఎన్ని వేయాలో ఏంటి అన్నీ నేను రాసి పెట్టుకున్నాను సార్ క్యాజువాలిటీగా. అయితే ఇలా జరిగింది సార్ స్టోరీ మొత్తం. అబార్షన్లు అయినాయి ఎప్పుడు అంటే మన దగ్గర ప్రెగ్నెన్సీస్ కాదు సార్, బయట నుంచి తీసుకొచ్చిన ప్రెగ్నెంట్లు. అది ఎందుకు అయిపోతుందో కూడా తెలీదు. అక్కడికి వెళ్ళగానే చెప్పడం మర్చిపోయాను సార్. మేజర్ ప్రాబ్లం
మూతుగజ్జి వచ్చింది సార్. మూతుగజ్జి వచ్చి మాకు తెలియదు కదా సార్. 1 వీక్ 10 డేస్ వరకు అలా ఎలా తగ్గుతుంది అనుకున్నాం. టెరామిషను పెన్సిల్ బుడ్డు 2 కలిపి మూతికి కలపడం, లేదంటే ఇంజక్షన్ చేయడం చేసాం. అది పీక్స్కి వెళ్ళిపోయింది సార్. అది ఎంత ఘోరంగా అయిపోయిందంటే ఫొటోస్ మీకు పెడతాను నేను, చూడండి. ఇప్పుడు గుంచుకున్నా సార్. అవి వాడని మెడిసిన్ అంటూ లేదు సార్. అబ్బా నరకం చూసాం సార్. ఆ పీరియడ్లోనే ఒక 10 డేస్లోనే మొత్తం ప్రెగ్నెంట్లన్నీ పాడేసినాయి. మొత్తం అన్ని పిల్లల బేబీస్ అవ్వకుండానే ఎందుకు పడేసినాయో తెలియదు, మాకేం అనుభవం లేదు. ఈ ఫీల్డ్ అసలు ఎందుకు వచ్చామో కూడా మీరు చెప్పింది ఒకటి మాత్రం ఫ్యాక్ట్స్ సార్. మేకలు కానీ గొర్రెలు కానీ అన్నీ నేర్పిస్తాయి అనడానికి 100% గ్యారంటీ. ఇంకా దాన్ని బాధ వచ్చినా కష్టం వచ్చినా చెయ్యాలని అనుకుని నిలబడి చెయ్యాలి తప్ప, లేదు వదిలేదామని అనుకుంటే ఇంకా దాని జోలికి వెళ్ళకూడదు. ఇంకా అదే డిసైడ్ అయ్యి మైండ్లో రోజులో ఇప్పుడు బిజినెస్ పరంగా 4 months 5 months చేస్తున్నాం. మిగతా ఏమంతా ఖాళీనే. ఇంకా ఎక్కువ శాతం మీ వీడియోస్ 60-70 వీడియోస్ దాదాపు 4 రోజుల్లో చూస్తాను సార్. ఖాళీ లేకుండా చూస్తూనే ఉన్నాను. మీరు చెప్పిన అన్ని చేస్తే కూడా 100% రిజల్ట్ ఏమో కానీ సీజన్ బేస్డ్గా రోగాలు రాకుండా ఉన్నట్లు కాపాడుకోవచ్చు. కాకపోతే నాకు వచ్చిన ప్రాబ్లం అంతా ఒకటే సార్. అక్కడ మేత కంటెంట్ బాగుంది. 4-5 రకాల మేత ఉంది. గడ్డి ఉంది, సెన్సన్ దాకు ఉంది, జిల్లెడాకు ఉంది, పిచ్చి దొండ అని ఉంటుంది, దొండకాయ పాదులు 2-3 రకాల పాదులు ఉన్నాయి. చాలా రకాల మేతలు ఉన్నాయి సార్. కానీ ఇన్ని ఉండి కూడా అక్కడ ఏం ప్రాబ్లం ఉందో, దాంట్లోకి ఏమైందో పోయిన సంవత్సరం ఇలా జరిగింది. ఇప్పుడు వరకు అయితే ఇంకేం కిడ్ అవ్వలేదు. మీకు లైవ్ వీడియో నేను అక్కడ వీడియో తీసి మీకు పెడతాను సార్. ఒక 2-3 నిమిషాలు వీడియో తీస్తాను. అక్కడ వాతావరణం కానీ, అక్కడ ఇసుక ప్రాంతం కానీ బాగానే ఉంది సార్. వాతావరణం కానీ వాటర్ కూడా ఎప్పుడు పారుతూనే ఉంటుంది. గోదావరి కోసం మీకు తెలుసు కదా సార్. కానీ నాకు కొంచెం హెల్ప్ చేయండి సార్. దీన్ని ఎలాగైనా కానీ దీంట్లో మనం సెట్ అవ్వాలని నా ఆశ సార్. నాకు పిచ్చి అంటే చాలా ఇష్టం సార్. ఈ గొర్రెలు బర్రెలు అంటే వీటిని చేసుకోవాలి. ఊర్లో వాళ్ళు ఎగతాళ్ళు, ఊర్లో వాళ్ళు హింస వద్దులే సార్ ఈ అమ్మ జీవితం. కానీ దీన్ని ఎలాగైనా సాధించాలనే కసి అయితే ఉంది సార్. దీనికి ఎలాగైనా మీలాంటి వాళ్ళు ఎవరైనా ఫార్మర్స్, కష్టాలు పడి వచ్చిన వాళ్ళు ఎవరైనా కొంచెం హెల్ప్ చేయండి సార్. చాలా థ్యాంక్ యూ సార్. అవి మీరు చెప్పినట్టుగా నేను ప్లాన్ చేస్తాను సార్. చేసి వాడతాను సార్. దాన్ని ఉంటాను సార్. కానీ చాలా మెడిసిన్ దొరకట్లేదు సార్ ఇక్కడ ఈ రాజమండ్రిలో. అది షాపుల్లో దొరకట్లేదు సార్. ఈ గవర్నమెంట్ సపోర్ట్ కూడా తీసుకున్నా సార్. అప్పుడు నేను గవర్నమెంట్ దీన్ని తీసుకున్నా. గవర్నమెంట్ డాక్టర్ వచ్చి కూడా ఏమి మనకి హెల్ప్ చేయలేకపోయారు. గవర్నమెంట్ డాక్టర్ కూడా ఏమి అసలు ఒక్కో దానికి 4-3 ఇంజక్షన్లు చేశారు. అవి ప్రెగ్నెంట్లు పాడేసి ఇంకా నరకం చూశాను సార్. ఇంకా చెప్పుకోలేని బాధ. ఆ బాధ ఇంకా చెప్పుకుంటాకే ఇంకా ఎప్పుడంటే కరెక్ట్గా దీపావళి టైం సార్. రోజుకి ఒకటి పోతుంది. ఏం చేయాలి తీసుకున్న వాళ్ళు ఏమో అవి 2 నెలలు 3 నెలలు పిల్లలు 10 పెద్దవి ఉంటే 2-3 నెలల పిల్లలు ఇస్తారు. వర్కర్స్ ఏమో వేస్ట్ గాళ్ళు. ఇప్పుడైతే ఇంక నేను కంటిన్యూ చూసుకుంటున్నాను సార్. రెగ్యులర్ పొద్దున్న వెళ్ళి ఒక 1 hour కూర్చొని ఇంకా బోట్ వేసుకెళ్తాను. మా ఇంటి పక్కనే ఘాటు వేసుకెళ్ళిపోయి ఒక 1 hour దాని దగ్గర కూర్చొని చూసి దాని పరిస్థితి ఏంటి, ఎలా ఉంది, గౌకి ఏదైనా ప్రాబ్లం ఉంటే తప్పమని దానికి మందు వేసుకొని టక్కుమని దాన్ని తగ్గిపోతే మళ్ళీ చేసుకొని కాకపోతే ఏమైనా ఒక 40-50 ఉంటే మనం ఏమైనా మంచి హెల్పర్ని పెట్టి అన్ని విధాలు హ్యాండిల్ చేసే వాళ్ళని పెట్టి మనం రెగ్యులర్ వాచ్ చేసుకుంటే సరిపోద్ది. కాకపోతే ఇప్పుడు అన్ని లేవు కాబట్టి నేను తక్కువగా ఒక ఆయన్ని పెట్టి కింద మీద పడి చేసుకుంటున్నా సార్. దాన్ని అంటే చేయడం అంటే ఏం లేదు సార్. అవే వెళ్తున్నాయి, అవే తింటున్నాయి, చేస్తున్నాయి. కానీ ఇంకా మెడిసిన్ పరంగా స్టార్ట్ చేశాను సార్. వేస్తూనే